예, 안녕하세요. 오늘 저기 포스팅은 아이폰 흑화. 우리 노원에서 오신 우리 충성고객님. 여기 막 해봐. 마이크 좀 들어가니까. 씨. 어쩌다가 빨리 해서. 어제 저녁에 꼬부자 놓고 주무시다가, 자, 발열이 무지 심했답니다. 자, 저기, 특징이 보조 배터리나 제가 누차 그러니까 꽂아놓고 주무지 마시고, 보조 배터리 차량용 쓰시면, 제가 밑작업은 지금 해놨습니다, 제가. 우리 보드 이렇게 들어가는데 위 상단 쪽에서 콘덴서에서 쇼트 나가지고 주로 터지는 경우, 다이오드 문제, 코일도 같이 터지는 문제, 그리고 이 증상이 한 세네 가지 증상인데 그때마다 수리 확률이 달라집니다. 자, 그리고 여기 뜨거워지면서 발열이, 이 배터리 카메라 뒤쪽 이쪽에서 굉장히 발열이 나타납니다. 그러다 어떤 분은 이제 꺼졌다 켜졌다, 어떤 분은 흑화, 사과만 뜨다 또 죽는 경우도 있고, 경우 수는 여러 가지입니다. 자, 여기서 이건 지금 제가 밑작업을 해놨고, 우리 고객님은 어떻게? 어제 저녁에? 네, 어제 저녁부터 어제 낮부터 쓰면서 이제 조금 그 카메라 뒤쪽 부분에 발열이 느껴졌는데, 이제 아침에 자고 일어나니까는 화면이 또 나가서. 그러니까 오빠 꽂아놓고 꼽아놓고 안 꼽아놨어? 네. 그거 내가 쓰지 말라 했잖아. 보조 배터리 그거 하고. 여러분 쓰지 마세요. 자, 이건 전단이고, 저 실드키 하나 지금 작업 좀 쏘라고 밑단 깨놨습니다. 이건 뭐 다른 포스팅 하시는 분도 많이 있겠지만, 이쪽 윗단입니다. 이쪽. 자, 이거 저기 백라이트 IC 쪽하고 코일, 다이오드, 그리고 콘덴서 그쪽에서 쇼트나서 터지는 거, 이거 바꿔도 되는 게 있고 떼야 되는 게 또 있습니다. 수리가. 요거는 수리 바로 진행하도록 하겠습니다. 제가 어떤 분도 이거 수리하는 거 보여달라고 하시면 뭐 저기 전화 오시는 분 안 계시는데, 저도 보여드리고 싶어도 하도 쓰레기 업체들이 많아가지고 똑같이 또 흉내를 내더라고요. 또 그냥 이거 뭐 저한테 오시면 뭐 6S 뭐 저기 6 플러스 뭐 터치는 진짜 20분 30분 만에 지금 이거 구라 안 치고 그냥 다 작업해드리는 거니까, 딱 고객도 지금 앞에 계세요. 있는 거니까 이제 포스팅 같이 하는 거니까 저기 그냥 오시면 됩니다. 그냥 믿고. 여기 유튜브 방송하면서 구라치질 일은 없지 않았습니까, 제가. 그리고 우리 고객한테도 앞에 계시지만. 그래 안 그래? 맞습니다. 말은 잘해. 네. 컨덴서 한번 쇼트 하나 터졌잖아. 이거 배터리 같이야 지금. 혹시 모르니까. 배터리도 죽어버린 건가요? 응, 같이 터져버린 거. 배터리 그때부터 상태 더 안 좋잖아 지금. 스웨링이 생기잖아. 배 올라오잖아. 이게 일단 제가 무편집으로 나갈 텐데, 자, 수리가 된다 그러면 저게 수리가 좀 길어질 수도 있습니다. 이건 여기 포인트가 있기 때문에 잘 나가는. 이거 원래 사실 다 띄워보고 해야 되는데 귀찮으니까 그냥 저희가 이제 포인트로 이제 감으로 이제 수리하는 경우. 예, 어서오세요. 아, 또 신문과 받으러 오셨네. 네. 여기 있습니다. 예. 반갑습니다. 와봐 빨리. 들어온다. 살아났지? 이거 콘덴서 하나 터진 거야.
발열이고 셔터 나면서. 자, 요거 포스팅 운이 좋네. 빨리 끝나서 다행이다. 씨. 흑하고. 자, 능히 제가 저 전편에서 말씀드린 보조 배터리 쓰지 마시고, 특히 샤오미 90% 짝퉁이나 마찬가지로 비품 케이블 쓰지 마시고, 꽂아놓고 주무시지 마시고, 뜨거워지면 그때 저는 꺼놔. 네. 여기 계속 발을 나면서 저기 백라이트 하시 다 뒤지게 만들거든. 이건 이불로 해놓은 거야? 네? 그거 잘 때 켜놓게. 자, 백라이트 다 살렸습니다. 자, 포스팅 뜨거워지면 그냥 꺼두시고, 어떤 분 뜨거워져서 냉장고에 넣었던 분 진짜 있었어 진짜. 식으면 잠깐 들어옵니다. 진짜 그 병 키워서 오시는 길인데 그분 수리 못했습니다 제가. 침수되죠. 예, 아니야, 침수가 아니야. 말아서 랩에 말아서 넣어놨대. 뜨거워서. 그분 딱 한 번 봤습니다. 한 2번 그러다 나중에 아예 안 들어오더래요. 그때 오셔야 된다. 아, 이게 병 키워서 진행성 불량 생깁니다. 자, 우리 노원에서 오신 고객, 저 백라이트 안 되는 거 흑화, 아이폰 흑화 현상이라고 합니다. 포스팅 여기까지 하겠습니다. 이거 무편집으로 나갈 겁니다. 다행히. 아까 우리 고객 계시면 밑밥 작업, 아침 밑단 작업 제가 좀 해놨습니다. 워낙 또 되게 길어지기 때문에 핵심만 제가 보여드리고, 그리고 고객 여기 음성 같이 들어가는 겁니다. 여기까지 하겠습니다. 고맙습니다.